바그너 오페라 니벨룽겐의 반지축 제1일 발큐레. 이 발큐레는 3막 11장으로 되어 있고, 신들이 욕망과 자신들의 구제를 위해 지상의 인간 세계를 창조하여 인간과 결합하지만 거꾸로 타락을 해서 차차 신들의 몰락을 초래한다는 것을 이야기하고 있다. 이 발큐레는 아직 나오지 않은 이야기이지만 라인의 황금을 워튼에게 빼앗긴 알베리는 야심에 불타 사내 아이를 낳는다. 이것이 신들의 황혼에 등장하는 간악한 지혜가 많은 영웅 하겐으로, 알베리는 이 아들을 통해서 반지를 도로 빼앗고 신들을 몰락시키려고 노린다. 워탄은 반지의 마력에 끌려 알베리에게 돌려주지 않고 어떻게 해서든지 거인으로부터 빼앗아야겠다고 생각한다. 그래서 알베리가 건 주술을 이겨낼 수 있는 영웅을 지상에 만들어 신들의 의지와는 관계없이 오로지 이 영웅의 의지로 반지를 빼앗아야겠다고 생각한다. 그리하여 윌자라는 이름으로 지상의 인간 세계에 숨어들어 윌젠크라는 일족을 만들고 지 크문트와 지 클린데라는 쌍둥이 남매를 낳게 했다. 그러나 그들은 아직 워탄이 기다리는 영웅은 아니었다. 발큐레는 이 남매가 적의 습격을 받아 서로 헤어져 성장하고 있는 대목부터 시작된다. 음악으로서는 이 발큐레는 다음의 지크프리트와 함께 니벨룽겐의 반지 중에서 가장 충실한 것으로 평가되고 있다. 특히 그 서정성, 관능성, 그리고 감정의 묘사는 격렬한 박력을 가지고 있다. 연주 시간 제1막 약 1시간, 제2막 약 1시간 30분, 제3막 약 1시간 10분, 합계 약 3시간 40분. 등장인물 지크문트 테너, 지클린데, 지크문트의 쌍둥이 여동생, 훈딩크의 아내 소프라노, 훈딩크 베이스, 워탄 신들의 주신 바리톤, 프리카 워탄의 아내 여신, 메조소프라노, 브린 힐데, 발큐레, 소프라노, 발큐레, 게르힐데, 울트린데, 말트라우테, 슈베르트 라이테, 헤른비게, 치콜루네, 그룸게르데, 로스바이제, 소프라노 및 엘토, 곧 지상의 훈딩구의 지브이 내부, 제1막, 황량한 바위산, 제2막, 바위산의 정상, 제3막, 전주곡, 폭풍우와 같이라고 지시되어 있고, 먼저 현만으로 시작된다. 저음연이 스타카토로 음계식으로 움직여 폭풍의 동기, 악보 29. 악보 29를 격렬하게 연주한다. 여기에 목관과 금관, 그리고 타악기가 참가하여 폭풍우는 더욱 거세진다. 그 속에서 뇌의 동기, 악보 27. 악보 27도 더 한층 강하게 들려온다. 이 폭풍우의 음악이 클라이맥스에 도달한 다음 조용해질 즈음에 막이 오른다. 제1막, 제1장, 훈딩크의 집, 숲속에 있는 이 집은 큰 물풀의 나무들 한가운데에 두고 있고, 내부는 어둠침침하고 조잡하다. 갑자기 문이 열리며 지크문트가 밖에서 뛰어들어온다. 폭풍우도 차차 가라앉은 저녁 무렵이다. 지크문트는 몹시 지친 모양으로 전쟁터에서 도망쳐 온것 같다. 잠시 방 안을 둘러보고 나서 바닥에 깔려있는 곰가죽 위에 눕는다. 그는 여기가 훈딩크의 집인 줄 모르고 있다. 훈딩크의 아내 지 클린데는 남편이 돌아온 줄 알고 나와보니 낯설은 남자가 누워있는 것을 보고 웬일이냐고 물어보며 물을 주고 간호한다.
그때 지 컬린 대위 동기 악보 30 악보 32 음악에 가끔 나타난다. 지클 문트는 두 사람이 어렸을 때 헤어진 쌍둥이 남매라는 것을 모르고 차차 지클린데에게 반한다. 여기서 음악은 미우이 동기 악보 31 과 애정의 동기 악보 32 를 연주한다. 상처를 치료받고 달콤한 술을 마시고 난뒤 지크문트는 떠나고 싶지 않지만 떠나려고 한다. 그러나 지클린데가 억지로 만류하는 바람에 결국 주인이 돌아올 때까지 기다리기로 한다. 그리고 두 사람은 말없는 가운데 깊은 애정이 담긴 눈초리로 오랫동안 서로 쳐다본다. 애정의 동기가 관현악의 전부에서 들려오면서 무대는 제2장이 된다. 제2장 지클린데는 밖에서 남편 훈딩크가 말을 손질하는 소리를 듣고 갑자기 일어선다. 관현악에는 훈딩크의 동기 악보 33 악보 33이 나타난다. 이윽고 방패와 창을 든 훈딩크가 들어와 지크문트를 보고 까닭을 묻는다. 두 사람으로부터 간단히 사정 이야기를 듣고는 지클린데에게 손님과 자기의 식사를 가져오라고 이른다. 그 사이 훈딩크는 아내 지클린데와 손님 지크문트의 얼굴이 꼭 닮은 것을 알고 놀라나 겉으로는 모르는 척하고 준비된 식탁으로 손님을 안내한다. 그리고 식사를 하면서 지크문트는 묻는 대로 자기 신분을 이야기하기 시작한다. 지크문트의 이야기는 멜전크의 고빈의 동기 악보 34 악보 34 유도되면서 시작된다. 그에 따르면 자기는 애수에 젖어 있는 사람으로 쌍둥이 누이 동생이 있었는데 아버지 웰제와 함께 적을 쫓아서 숲속으로 들어간 사이에 적들이 집에 쳐들어와 불을 질러 어머니는 죽고 누이 동생은 행방불명이 되었다고 말한다. 아버지와 함께 숲속으로 도망쳐 적과 싸웠는데 끝내 아버지와도 떨어져 혼자가 되고 말았다. 여기서 음악은 발알성의 동기 악보 11 악보 11을 연주하여 지크문트의 아버지는 바로 워탄이라는 것을 암시한다. 지크문트는 이야기를 계속한다. 그후 아버지를 찾았지만 발견된 것은 아버지가 입고 있던 늑대의 모피뿐이었다. 숲을 나오고 나서는 친구도 애인도 생기지 않고 항상 슬픔이 따라다녔다. 음악에서는 애정의 동기가 허무하게 울린다. 어느 날 무리하게 결혼을 강요당하고 있는 불쌍한 처녀가 도움을 청하는 것을 보고 싸움을 걸어 남자 쪽 형제를 죽인 일이 있었는데 그 가족들로부터 복수를 받아 처녀는 상처를 입고 지커먼트는 겨우 도망쳐 온 것이었다. 이때 윌전코의 동기 악보 35 악보 35가 크게 음악으로 나타난다. 이러한 이야기를 듣고 슬픔이 따라다니고 있는 이 손님은 우리 집과 아무런 상관이 없다고 생각하고 있던 훈딩크는 적지 않게 놀란다. 실은 그도 복수전에 참가하려고 뛰어갔었는데 때가 늦어 도망친
사나이의 발자취를 따라 집에 돌아왔던 것이었다. 복수의 상대자가 자기 집 손님이 되어 있다는 것을 알자 오늘 하룻밤만은 집에 묵되 내일은 결투를 하자고 신청한다. 놀란 지클린대에게 훈링크는 잠자리 술의 준비를 명한다. 그녀는 그 술잔에 아무도 모르게 수면제를 넣고 침실로 올라가다가 계단에서 뒤돌아보고 지크문트에게 눈으로 물풀의 나무의 줄기 한 곳을 가리킨다. 이때 훈딩크는 일어서면서 지크문트에게 내일 결투를 다시 확인하고 지클린데를 뒤쫓듯이 침실로 들어간다. 지클린데가 가리켜준 나무 줄기에는 칼이 하나 꽂혀 있었던 것이다. 음악에서는 칼의 동기 악보 36 악보 36이 나타나고 이어 훈딩크의 동기도 들려온다. 제3장 혼자 남은 지크문트는 아버지는 내게 한 자루 칼을 주셨도다 하고 노래하기 시작한다. 가장 필요할 때 칼이 주어질 것이다 라고 한 아버지의 유언을 생각하고 동시에 지클린데에 대한 강한 애정과 정열을 노래하는 것이다. 관현악에서는 미의 동기, 악보 31. 악보 31과 칼의 동기가 여러 번 들려온다. 노래가 끝나자 난로불로 꺼져 캄캄해지는데 거기에 흰옷을 입은 지클린데가 발소리를 죽이고 들어온다. 그리고 훈딩크가 약을 마셔 깊은 잠에 빠졌다고 말한 다음 물풀의 나무 줄기에 꽂힌 칼을 가리키고 훈딩크가 산적으로부터 선물로 준 여자인 자기가 강제로 결혼하게 된 그때부터의 이야기를 시작한다. 발알성의 동기를 반주로 하여 그녀의 결혼식 때의 기이한 사건이 이야기된다. 명랑하게 일동이 떠들고 있는데 회색 옷을 입은 이상한 노인, 실은 워탄이 나타나고 일동을 노려보고 나서 물풀의 나무 줄기에 칼을 꽂고 이것을 뺄수 있는 자가 이 칼을 가질 자격이 있는 영웅이라고 말했다는 것이다. 일동이 차례차례 시도했지만 빼지 못하고 오늘까지 그대로 꽂혀 있는 것이다. 이 칼을 뽑을 수 있는 사람이야말로 오늘 밤의 손님인 당신이라고 말한다. 그리하여 자기 친구가 되어 복수해달라고 말하며 두 사람은 서로 껴안는다. 그때 큰 문이 열리며 달빛이 비쳐든다. 지 클린데가 누가 왔을까 하고 걱정하자 지크문트는 봄이 미소 지으며 여기에 찾아왔다고 말하고 유명한 사랑의 노래 겨울의 매서운 바람도 가고를 노래한다. 악보 37 애정의 동기가 반복해서 들려온다. 이어 지클린데가 그대는 나의 봄을 노래하기 시작하고 악보 38 이어서 두 사람의 관능적인 사랑의 이중창이 펼쳐진다. 그 다음 그녀는 지크문트의 얼굴도 목소리도 자기를 닮았기 때문에 다시 한번 지크문트에게 부친의 이름을 물어본다. 발알성의 동기와 윌준크의 동기가 연결되어 연주된다. 이어 지클린데는 지크문트라는 이름을 붙이라고 외친다. 지크문트는 칼에는 노퉁이라고 이름 짓자고 말한다. 노퉁은 위험에서 태어난 것이라는 뜻. 그리고 온 힘을 다해 칼을 줄기에서 뽑아낸다. 그것을 지클린데에게 보이면서 결혼 선물로 이 칼을 얻었다고 말하고 그녀를 데리고 나가려고 한다. 그녀는 지금까지의 이야기로 보아 그들이 쌍둥이 남매라는 것을 알고 그것을 말하자 지크문트는 흥분과 애정을 이기지 못하여 그녀를 가슴으로 끌어안는다. 칼의 동기가 힘차게
연주되고 중량감 있는 후조의 음악으로 막이 내린다. Dieser sei, hier muss ich rasten. Wegesmühn.
Labung gab mir der Quell, des müden Last machte leicht, erfrischt ist der Mut, das Auge erfreut es sehend, selige Lust. Wer ist's, er so mir es lobt. Dies Haus und dies Wald sind undings eigen. Gastlich gönne dir Rast, harre, bis heim erkehrt. Fastenlos bin ich, dem wunden Gast wird dein Gatte nicht ehren. Die Wunden weisen wir schnell. Von wen sind sie, der Rede nicht wehrt, noch wegen des Leibes gliedern sie fest, hätten halb so scharf wie mein Haar, Schild und Speer mir gehalten, nimmer froh ich den Feind. Doch zerschellt mich Speer und Schild. Meute hetzte mich nicht, der Winterbrunst brach meinen Leib, doch schneller als ich der Meute schwand die Müdigkeit in mir, sank auf die Lieder mir Nacht. Die thank you.
Unheil endet der Wunsch von dir. Rastet hab ich und süß erruht. Weiter kann ich den Schwingen. Er verfolgt dich, dass du schon fließt. Dies aber Ende folgt mir, wohin ich fliehe. Thank you.
leicht hier dem Weibel, der gleißende Wurm glänzt auch ihm aus dem Auge. Halt her, Traun, kamst du des Wegs, ein Ross nicht mit, der Rast hier fand. Welch schlimme Pfade schufen dir Palm? Durch Wald und Wiese, Heide und Heim, hier jagte mich Sturm und starke Not. Nicht kenn ich den Weg, den ich kam, wohin ich irrte, weiß ich noch minder. Wundergewenn ich des. Es Dach dich deckt, es Haus dich hegt, Hunding heißt der Wirt. Wendest von hier nun nach West den Schritt in Höfenreich, hausen dort Sippen, die Hundings Ehre behüten. Kennt mir ihr mein Gast, wird sein Name nur mir genannt. Du Sorge, mir zu vertrauen. Die Frau hier gibt doch Kunde. Sieh, wie viel sie dich trägt. Gast, wie du bist, wüsst ich gern. Wunder und wilde Meere,
findest du kühner Gast. Wie bald verhelfen? Stürzt von der herrlichen Paar, vernahm ich dunkle Sage, kannt ich auch Wolfe und Wölfe nicht. Doch weiter künde, Fremder, wo weilt dein Vater jetzt? Ein starkes Jagen auf uns stellte die Neidige an, denn der Jäger viele, vielen den Helfen, in Luft und im Wald bringt sie das Gehen, wie Streit erstob uns der Feind. Doch ward ich vom Vater versprengt, seine Spur verlor ich, wie länger ich forschte, eines Wolfes Fell nur traf ich im Forst. Leer lag das vor mir, den Vater fand ich nicht. Aus dem Wald trieb es mich fort, mich drängt es zu Männern und Frauen. Wie viel ich traf, wo ich sie fand, ob ich schon Freund und Frauen war. Hier ward ich geächtet, Unheil lag auf mir, was Rechtes je ich riet. Andern dingt es arg, was schlimm immer mir schien. Andere gaben ihm Gunst, in vielen, vielen euch nicht wacht. Zog, mach mich vorhin nicht zog, dir dich nach alle werd ich wohl wie. Drum muss ich wieder die Welt wenden. Es hieß, faltet ich nur. Mit Schild und Schwert erschien die Silas.
zerhauen. Und waffenlos stand ich. Sterben sah ich die Maid. Ich helfe das betende Heer auf den Leichen. Lag sie tot. Schlecht, nicht heilig ist ihm, was andern hier. Verhasst ist es allen und mir. Zur Rache ward ich gerufen, Söhne zu nehmen für Sippenblut. Spät kam ich und kehrte nun heim des flüchtigen Frevlers Spur im eigenen Haus zu erspähen.
Wer schleicht daher? Ich bin's, hör mich an. In tiefem Schlaf liegt Hundi, ich würz im betäubenden Trank. Nütze die Nacht dir zum Mann. Heil, mach mich ein Mann. Eine Waffe lass mich dir weisen. Lade. Yeah.
leuchteter Lenz auf linden Lüften leicht und lieblich wunderwebend er sich wiegt durch Wald und Auen weht sein Atem weit geöffnet lacht sein Aug aus ihm das Blüblein seine Süße tönt holde Düfte auf der Haus seinem warmen Blut in Blühen wammige Blumen Heim und Spross entspringt seiner Kraft mit zarter Waffe und Zier bezwingt er die Welt Wann musste den tapfern streichen die Strenge, Tiere auch weichen die trotzigen Starr und Tränke von
Klang.
Oh!